ไอ้มันนึงสมแดงปราปรดขยมประการนาอัตมาเพียบสมลำนางไว้ประซองสมแดงปราปรดจูนดอลลูกเยี่ยเนียมพายลูกเยี่ยเนียมพายเกิดโนชนามคาลชนามนั้นคือแปดสับใบเหมือนแปดบัวนะแปดใบฮะมาหลับกันจะแปดใบจงงี้นะแปดใบนะนะแปดใบมาหลับกันจะแปดใบเลยนะจึงจะสมประเคนดอลประครูเตสิจาได้เจริญปัมปีในดำเนินชีวิตระบาลูกเย่แต่เหมือนนึงสมแดงโนธรรมประกยมการนาโสมรตเนียพระเทศจ่าเมียนธรรมิกธาข้างดำมันเปรดสมแดงพระประจุนดาลูกเย่กราบบานเยี่ยสมารถได้ขนมการสนับประทอเจียงสมรตเนียพระខ្ញុំកណាសាធុចំពោះប្រវត្តិមាននៃព្រះចៅអធិការមួយលើទៅដោយព្រះធម្មាចារ្យប្រការណាគ្រប់ព្រះអង្គដែលមានប្រវត្តិមាននៅក្នុងវេលាគ្រានេះហើយមួយលើទៅដោយញោមញាតសាធុសពបុរសទាំងអស់មិញមិញនិយាយថាតាំងពីភូមិញោមណាតតាំងពីភូមិថ្មកមោថ្មីដែរមិនសូវបានជាសកលមិនអស់សកលខ្លះមិនមែនថាមិនសកលតែសកលខ្លះហើយខ្លះមិនសកលអញ្ចឹងដោយឱកាសដើម្បីជាវិភាកទានរួមចំណែកនៃកុសលធម៌ជួនដល់លោកយាយឧបាសិកានាមថៃដែលកត់នាមផាយបនាមផាយដែលកត់មានចរិយាមកបៀតបៀននៅក្នុងសរីររាងកាយរបស់ផងកត់ប្រហែលជាយូរឆ្នាំហ្នឹងញោមណាបើអានឹងទៅតាមកម្មវិរិយដែលសពសត្វទាំងពួងវាកើតមកតែងតែមានកម្មអញ្ចឹងហើយអញ្ចឹងកុំអោយពេលវេលាយឺតយ៉ាវក្នុងវេលាគ្រានេះខ្ញុំក៏ណាសូមការអនុញ្ញាតអំពីព្រះអង្គដើម្បីជាមានធម្មិកថាខ្លះៗនឹងចែកជូនទៅដល់ញោមញាតសាទសពបរោះទាំងអស់នៅក្នុងវេលាគ្រានេះទុកជាសន្តាប់កលែងណាស្ដាប់បានអានឹងយើងយកទៅអនុវត្តទៅតាមសិក្សាចេះបានអញ្ចឹងក៏មានអ្វីក្រៅអំពីការយកប្រធមធួចទីពឹងជាទីរលឹកនៃសមារដីនៃសពសត្វទាំងពួងដែលកំពុងតែវល់វល់នៅក្នុងភពទាំង3ណារូបភពអកម្មភពនិងរូបភពជាដើមបើហើយកន្លែងនេះគឺមានសេចក្តីប៉ុណ្ណេះចំពោះញាតិញោមសាទសពបរោះទាំងអស់ជួនកាលទៅមានបានស្ដាប់ខ្លះមិនបានស្ដាប់ខ្លះបើកាលណាស្ដាប់ហើយជួនកាលទៅមានភ្លេចខ្លះចាំខ្លះអាកន្លែងណាភ្លេចយើងស្ដារមកវិញអញ្ចឹងខ្ញុំណាដូចជាអង្គបាណាអញ្ចឹងអង្គសិលមាញ់មិញអញ្ចឹងខ្ញុំទទួលសិលមាញ់អញ្ចឹងជួនកាលទៅខ្ញុំខ្លះទៅចាំទាំងអង្គ5ខ្ញុំខ្លះចាំតែអង្គ2អង្គ3អញ្ចឹងបើអានឹងមកគ្រាន់តែរំលឹកមកវិញទៅមិនមែនថាកែមកទេនឹងរំលឹកបើរំលឹកមកអញ្ចឹងមានវិកហៈមួយបាត់បានចែងចេះថាញាតិខ្ញុំសតេធិរេតេតេធម្មោសភាវោសភាវៈឯណាដែលត្រត្រង់នោះសត្វឈ្មោះតាធោហើយជាងថ្ងៃនេះខ្ញុំក៏ណាអាត្មាភាពជាមួយនឹងព្រះអង្គចៅអធិការដើម្បីចូលមកជាធម្មទាននៃធោហើយជាងសម្ដែងអំពីធោជាទីពឹងទីរលឹកដែលធ្លាប់តែញាតិញោមធ្លាប់ស្ដាប់ហើយហើយនឹងបកលាទិដ្ឋានតិចដើម្បីជាញ៉ាំងនៅសតេផងដែរអញ្ចឹងហើយមិននឹងការសម្ដែងបើសិនជាញោមញាតមានការរួយដៃរួយជើងហ្នឹងដាក់ចុះជាធម្មតាបានបោះអានឹងចិត្តយើងណាចិត្តអត់ទៅចិត្តយើងគោរពហ្នឹងហើយគេរវាសេចក្តីគោរពរបស់យើងហ្នឹងឲ្យបានត្រឹមត្រូវល្អបានហើយណែក៏មកតែគោរពតែដៃហើយភ្នែកចិត្តតែដៀងមើលតែនេះមើលតែនោះហើយមាត់ចេះជីបអូជីបអូចាហ្នឹងវាមិនកើតបោះអញ្ចឹងណាជីបអូហ្នឹងនិយាយដើមគេក៏មានចាក់រុកគេក៏មានអញ្ចឹងវាខុសគ្នាបោះឥឡូវចូលមកសាច់ធម៌របស់យើងបន្តិចដើម្បីជាចំណែកទៅដល់លោកជ័យនាមផាយដែលកំពុងតែមានចរិយាអញ្ចឹងបើសិនជាញោមស្ដាប់បានអានឹងយកទៅជាអារម្មណ៍មួយណាបើសភាវៈដែលត្រត្រង់នោះសត្វឈ្មោះតាធោធម្មប្រែថាត្រត្រង់ណា
อันจึงสำแดงประทอกนองเวียกระยานนั่งดับใบอ่อนเหยียดโยมต่างอ้อมมันแมนจมพอแต่อันโยมบาสิกาเนียมพายแต่โยมนะคือสดับต่างโยมต่างอ้อกันนี่พอมอต่างปีภูมิใบภูมิบวนภูมิมันต่างจับตุ้ดตื้อต่างอ้ออันโยมนาสดับบานปนานังยิงยอปนึงจ้อนาดับใบเกียกาปราณิบัตสำคัญคือปราณิบัตอันนึงคือจีเสกได้ลอจมพอได้ปองทลอบตะเมียนทอมิกธาอาจจะเจริญให้โยมก็สดับจะย้อยอย่างปีปองบานสำแดงได้จึงในกนองเวลากรียนนี้จังในเย่อย่างปีเรืองเนียงปัดดาจ้าเนี่ยโยมนะเนียงปัดดาจ้าก็หาตาได้ยกทอทั่วจะตีปึงตีระลึกในกนองสันดานเนียนบันดังเนียนหรือบ่เนียงยกหมกทั่วจะกาแกจะรู้ก็นาการนั่นคือเมียนเสกเด่งเจ๊หยัดโยมตั้งเป็นยังนอบิตุยกรวยชมาละโหดหมดตอนลงไปจบบรรณาการได้เมียนไว้วัตเนียกาละโหดในได้จับอารมณ์ตะเลบุรามนาได้เจียกรรมก็สี่ชนวนโนบตาระบานียังจึงอันนั้นดำเนาไปแหวนช่างไอ้ปันเตขยมกนาธรรมเพียบใหญ่กัดกัดเตะบอนาดับเปกาสลายโจจัดระบานียังจึงเวียมาได้อบปุ้งแตงแต่เมียนกาบังคอมมันอ่อยเนียงฮะถ้าบังคังเรียรังนอดำเนาบางใจหนุ่มนะนวันนาแปรธาการเมียนนะได้วัดดีนกนงสันดานจัดในสับบรอทองอ้อนหรือก็ปุดบอสัตต่างหลายได้ยืงแตงแต่เมียนศิกรีเมียนนาประการธาหนักนี่เมียนหนักนุกรอหนักในเทียบหนักนอกปอเองจริงอ่ะนึกติดตามศิกรีสมกอลหรือก็ศิกรีประกันในครัวซาหนีมวยหนีมวยจริงเต้ดอยแฮแต่เนียงมันพร้อมมาไม่ได้อุปกรณ์พร้อมเนียงตังกรรมกรได้ตัวเจียชมวยนักทัวร์กาจมวยกระนั้นก็นอมกันเนียรถเจียมปีเกียร์ทานดอกบอกล้วนจึงเตอในจึงตโนกนงเปรย์ดอกสังกัดจรงงมเมียนแต่ปีนักในประเดี๋ยวประปันดอกใบจับได้สามกีกันเนียรอซีจึงจำโนอาชีพนะฮะถ้าจึงจำโนชีวิตโดยเรียงได้ล้วนเองได้จากเจียมปีเกียร์ทานดอกบอกล้วนนั้นโจรมากนกนองเปรย์จึงโดยมันอยู่ประมาณก่อการจับใดกันเนี่ยนักเวียนเมียนกาจูบจมจอบจมปากนะเมียนโกนตะดอลปีใบเนาะน้อจึงเวทตามกรรมพอลเทียตโยมนะนะเมียนโกนดอกปีให้นิยายอัมพีข้างตุกเวทเนียรบบเนียงปัดดาจานึกว่าแตงแต่เกิดเมียนละโหนจึงนะจับตั้งอัมพีเนียงจากเจียงอัมพีเกียร์ฮัตทานดอกบอกขลุ่นน้องแตงแต่ตัวตุกอะนั่งตุกเอาไว้คือตุกลุมบากนกนองกาเราซีตัวเตียนอันนั้นเวียลุมบากสมัครจัดจมวยหนึ่งสมาวัยเราบอกลุ้นเราไปทัวร์ตัวนาตุกันนกนองเปรย์สมอสานยังหาตัวเปรย์สมอสานกับบ้านนะหาตัวเปรย์สังงัดหรือก็เปรย์แดลก็เมียนนาเกตโตดอลจึงต้องจับใดกันเนียร์โฮบ้านตัวเมียนโกนปีโดยมันอยู่ประมาณการดำเนินชีวิตเราบอกเนียงตั้งปีนั่งก็ทะลักนกนองเสกได้ตุกเวียเกิดหมดดอลในประเดี๋ยวก็ทั่วดำเนินตัวสวงรอกดำใบรอกเสบียงอาหารสำหรับนกจึงจำครัวซาอารยาการเจียมันอยู่ประมาณก่อเจียกรรมอากุศลพอลบิบากนักเวียให้มาอ้อยต่อดอลประเดี๋ยวเราบอกในอย่างนึงบานเต้าเจียสัตว์ปหาเสือปืนนักเวียจักสลับเตอร์อันนึงเสกได้ตุกลุ่มบากเราบอกในอย่างปัดได้จากตีมวยโยมนะในบัดบังนกสวามัยเราบอกล้วนพอบัดบังนกสวามัยเราบอกล้วนจะตีสลังเฮ้ยจืดเจียมเมย์ปะตะเจียมมัจจาปะตะแดลกำปุ้งแต่ช่วยนู่เครียดลุ่มบากโดยสิกได้ตุกเวทเนียเราบ่อเนียงนั่นก่อนเนียงสัญจึงกึศธาเหมือนอยู่ปานมันก่อนเนียงทั่วดำเนินดำใบหนึ่งเตารอกนู่มาได้เอาปุกเราบ่อขลวนปันแต่กนองกาแดลประเดี๋ยวเราบ่อขลวนสลับเหมือนอยู่ก่อนเนียงเมียนกำนึกกึศธาหนึ่งยอโกนเราบ่อขลวนตั้งปีนี้ดำใบหนึ่งฉลองนู่สตึงมวยดอกแวงชิ้นง่ายนะเหยียดโยมนี่สตึงนึงเวียชิ้นง่ายแบบบากให้ทอมาดามนุษย์แต่เมียนโกนดอกปีอ่ะมวยทมหน่อม้อมอ่ะมวยตุ้ยเวียลุ่มบากได้กระดองกาฉลองตันเล่โยมนี่หายิงหาตัดตันเล่สากรนึกเวียทมละวงละเวยก็เลยนึกโนบเตอันดีเนาะจึงต้องการทั่วดำเนินระบาดเนียงเวียเกิดโนเสกได้พอลุ่มบากมวยให้กนองกาได้ทั่วดำเนินเมื่อตุสธาสตึงนี่มันอาจถึงคลองพัดบานปันแต่ยังยกมาดองมานากมาดองมานาโกนี่มวยปันแต่กนองกาได้คลองเลือกถึงบ่งคือยกโกนได้กำปุงแต่เกิด
จงอย่างปีมาได้เราบอกลวนไอ้นักบานแต่ประมาณไปให้เจียบตามการทานสมานทาไปให้เจียปรามหรือกับประมวยแค่จริงตั้งวิ่งหนูตู้เจ้านักโกนแงดนั้นพอหนูจะตัดเศษออกแอออกแอนั้นใส่ตัดตุกคาตุกคาวิ่งประจำกระดองกายจริงอ่ะโยมก็เคยทักกันเองก็เกิดเจงหมดเริ่มใส่ออกแอออกแอน้องโยมทักสบายอัดสบายเต้พอวิ่งใส่ถัดตุกคาตุกคานะมันแมนถ้าออกแอน้องสบายออกแอได้ยังย้ำมันแมนเต้พอในโยมมวยจำนวนสบายจัดเท่าไอเมียนโกนไอเมียนสมาจิตมวยมันดึงถาสักได้ตุกเวียนโอคางมกได้ช่องร้องจำหนูเปรียได้ยังเกิดเจงหมออันปีประเทศในเมียดาอ๋อนั่งยังเหมือนเยอะละยังเยอะถ้าสบายจัดอันนั้นสักได้โซมันเนาะได้ครวนบานจูบเชี่ยวมวยนั่งดำเนินในชีวิตเราบอกครวนปอจริงๆตัวกองการฉลองตันเลเราบอกอันนี้ยังได้ฉลองตัวตรายขังเนาะก็บานดักโกนตัวขังตรายนุ่มข้างปอให้นึ่งตลอดปุ๋ยมอกดำใบยอโกนจะบองปันแต่กับน้องกาแดนยังทั่วดำนาเหมือนตอนบานปากันดาวในตันเล่พ้องยมแน่โดยกรรมอากุศลมวยเตี้ยได้เฮกมาออยเนียงคือเมียนสัตว์แคลงนะฮะแต่เมียนแต่สัตว์แคลงให้บ่อยยังสมัยปัจจุบันบ่เคยยังหาแต่สัตว์อันตรีพอบ่กับน้องกบปีทอมบอดอัตกะท้าก็หาแต่สัตว์แคลงน่ะแคลงหรือก็สัตว์อันตรีเวียสีใส่มนุษย์นึงในช็อกกันตรักยอกเนื้อโกนดอกบ่อเนียงนึงเต๋อให้ได้ลือสังเรศแทรกอัมพีโกนทมได้โนตรายขังแน่วิ้งนั่นเคยหมดอายได้กับปุ้งแต่คลองหมอกได้บรรเทาเมียงกาสโลสลอนเพย์คลาดก็เนียงบานทัวนั่นโกนก็บานทัวดำเนาฮอกจะหอมปีตุนเลนึงก็ลองตึกสลับต่างอ่อนแต่มาดองอาโกนตุยก็บัดอาทมก็บังจึงต้องการวึกวอดอกบ่อเนียงว่าแต่งจะเกิดหลังคือใส่กระไดตุกตีปีอะโยมนะนอกแต่ครวนมวยทั่วดำเนินฉลองตันเลนึงตัวตรายนี้ดำใบโรคปัตตาเราบอกครวนเองนะโรคปัตตาเราบอกครวนเองนะถ้าดำใบเอาไว้ถ้าดำใบเมียนแต่ครวนเต้ได้ตัวโรคมาได้ปุ๊บส้มมาเธอเจียตีปึงวิญญาณยมนะปันได้ดอยใจดันในกรรมอกุศลพอเราบอกในยังเวียนเหมือนบานโดยเจียกาสมานหรือก็เหมือนบานโดยเจียกาเกิดจริงอ่ะนะเวียเกิดแรงหมอทั่วเนียงบัดบังตัวดาวตีกันแรงได้ทลับโนบิตุยกรวยชมาโหดหมอดอลเววัตเนียการหนึ่งกี้พัดอังปีเกหัดทานตัวโนกนองเปรย์สังกัดเนาะดาเต้าเคยบัตตาเราบอกครวนก่อนแช่ในกติกตีซัวเกนักพองต่างหลายก็ท่ามาได้อุปกรณ์สลับเตี้ยจึงเนียงเกิดโนใส่กระไดวึกบ่มาซาเตี้ยเวียเกิดโนใส่กระไดตุกนี่เวียนอมเนียงวิกลแล้วโยมในหาวท่ามนุวิกลคือสติสัมปายจัญญะใส่กระไดนึงเหมือนดึงครวนแน่ฮะทวีเบียมนกนองสันดานหรือเปล่าเนี่ยนั่นคือสมัยสมัยเคยแต่อำเภอตุกเกียประจำนกนองกายหรือกนองเงียนหรือเปล่าเนียงแต่มาดองจึงหลับไปเนี่ยเนียงเคยโยยางโดยชนะกับเมียนสักใดสโลสลอนโนสมาใดพลังพลิกในมันจำเอาไว้ต่างอ่ะเนียงเกลียงพองรองพองเหมือนเดิมพองนกนองเกลียงกายหรือเปล่าเนียงสมบัติแต่สมบัติเสือแต่อ่ะในมันเมียนพองนึกโดยฮาทาวิกอลจะรักอ่ะนึกเคยมายางตะปอกคำสลับใดตีปีตะโกนแคลงก็ซีแนบบัดบองโกนตะดอปตาก็มาได้อปุกสลับปตาสมแบงก็ขมิ้นนึ่งเนียงเกิดโนเสกใดวิกลเจตเถื่อดำเนาเตาดำเนาเตาดำเนาเตาโหตะดอวัดเชตปนวัดเชตปนนุกานุคือพระสัมมาสัมพุทธปองกับปวงแต่สมแดงท้อโยมแนกับปวงแต่สมแดงท้อปันแต่เนียงเคยปุตบอสัตว์กำปองแต่ตรองตรับสดับโนทอร์บอประสามาสามปุตนึงก่อนยังเคยทายประหักโดยเจียกันแรงสบายโยมนะนี่ยังก่อรัดจุนกนองรงแดลประองกำปองแต่สำแดงนึงทั่วเสกได้วกวอจะเรียงรอมทั่วหนักพองต่างหลายนึงเหมือนบานสดับทอให้ดอลนี่ยังประเตียงโนซอตาคือประเตียงโนตะเกียกเราบอกล้วนแดลพยักเราเลือกอัมพีเกียธาในประสามาสามปุตหักโดยเจียมีนอุปนิสัยจะมวยหนึ่งประอองนะโยมในเนียงกับบานทัวดำเนินโจทย์กับน้องวัดเชตปนมุ่นนำบงโจทย์ต้องเรียงร้อมได้โยมสมบัติแต่สมปัดบางกายก็ขมิ้นได้นะบานอุติฮาตัดโดยเจียมีนกันแซงยี่มวยจะตัดบังเลือสมาจึงจะเรียงบันเดอร์ร้อมบันเดอร์หนักเองนะฮาวตามนุ่ยก่อนจะเรียกเขาไปอัดดึงสมาเดย์โยมอัดดึงเกย์ขมาอัดดึงคลายบาปเอาไว้เต้ปันเต้โจทย์ตัดดอนก็คือประอองกับบงแต่สมแดงสมแดงเตอสมแดงเตอเนียงแกแต่สดับสดับอยู่โต๊ะดึกเมียนอารมณ์มั้ยโยม
นี่มีอารมณ์สมได้อย่างพิเศษก็ได้ตุกนึงคือเวทนาเวียเกิดมหาตะสังขารทอต่างหลายเหมือนเตียงแมนปิดเมียนเกลียเกิดแรงให้วิญญาตวิญญาทอมราเราแมนเกิดแรงให้เราละตวิญญาณุแดนี่ยังเรานึกนึกเขยเนี่ยยกนวิญญาณมาวิญยังพิจารณาธาอ๋อชีวิตเราบ่อันสักได้ตุกนี่สักได้วงเวงสักได้บึกบ่เวียสักได้พอวิบากในสังขารทอต่างหลายเวียเหมือนเตียงจึงจึงบานเนียงนึกเคยตัดเปียกทำเหมือนเตียงจึงไงโยมบานเนียงเกิดนสเตมวยดับเบิ้ลเฟอร์จิกาปิจารณากระนองสำนักเงียนระบอบเนียงนั้นก็ตุสกฤติจราทลาเนี่ยดอนเนียงเกิดตัวสดับตัวสดับตัวเกิดสกฤติจราทลาอย่างนามิงจึงได้เหยียดโยมนั่นเหยียดโยมปุตบอสัตตังอคนี้ก็โดยฉนอได้แต่บานทั่วดำเนินจูนโมยึงสดับนูมวยบาทในกีธาได้ปีบาทกับดอยกับลาบาทกับก็ได้อันนั้นยังสดับโยอานอีสองตกเบจีโยลมันโยลก็เลยกลายนายยงโยลบ้านอันนั้นยังอายสดับดูเจียเปรวเลียกเรียนหนึ่งจึงเนี่ยนะดูเจียโยมอบาสิกาเนียมพายจึงนะเด็กกัดเมียนสิกได้จุรีเวียโจลหมดดอลสไรระเรียงกายคือเจียรบปุกฟุยหรือลุยสุยนึงคือเจียรบปะได้โกลนะดอยห้อจ้อได้เจียสามีก้ามาจ่าเตียนบัดเทียนดำบันได้เมียนโกนเจ้าตรวจลวดเลียต่างอ่อนนั้นก็ระลึกเคยปนแน่ถามทอมมาดามาได้ระบอยังขยมได้เมียนจอเรียเฮ้ยคือเมียนเอาไว้จะตีปึงเต้ในเบอร์ซึ่งจียังแรกเนอเอาไว้ทั้งนั้นยังอาจช่วยแรกช่วยแซงช่วยลีช่วยปึงกันเนี่ยบานให้จำแนกได้เมียนจอเรียจูโมเบียดเบียดดอสไรระเรียงกายระบอยมาได้ระบอยขลุ่นได้เดิมเหมือนดึงท่าอายกเอาไว้ทั่วจะตีปึงเมียนแต่กาอารัตเนียประซองดับใบมอกสำแดงโนตุปมนนั้นตัวตามอุปาณิสัยจึงไงโยมนะบัตหาโยมกัดเมียนโอเมียนนิสัยมันตอนออกกรรมเปียวเรียกนองนุกนองโลกนี้อันนั้นกัดอาจดับโนทอดิบานให้กัดอาเจียสาสบอยอัมปีกนองอารมณ์ระบอฟองกัดก็อาทูสราลเนกนองปัญหาในจมูกเสียงบางคลาจึงมันแมนท่าทอนังอาโปรหรือก็อาจช่วยดอลลูกเย่นึงอ๋อเจียสาสบายดอลอายุปอนชะน้ำอดบานเต้ต่อนะช่วยแต่เป็นตรึมแต่เมียนอุปาณิสัยจึงอย่างนามิงเปรียบสมบัติมจีมวยหนึ่งเนียงปดาจ้าได้เมียนศิกรได้วึกวอได้เมียนศิกรได้วิกลจะเลิกนกน้องคล้วนก็โดยฉนอได้นึกเกิดยกท้อทั่วจะตีปึ้งจะตีหรือลึกนะให้โยมต่างอ้อคนนี้ก็โดยฉนอได้บัตาสดับบานให้ยังอายยกท้อทั่วจะตีปึ้งตีหรือลึกให้ปีจารณากน้องคล้วนท่าชีวิตระบาดอันแต่จะเมียนตุกในชีวิตระบาดอันคือเหมือนเตียงชีวิตระบาดอันคือแต่จะทะลักนกน้องวัดด่าในกาบุลวัลกาตัวตะวิ่งตะมอกเจ็ดจะเรียบเยี่ยที่มรณะคือใส่กระดิสลับมึงแต่จะเอาคางจ่องกาดบอยอย่างนะตัววิ่งอย่างดูกาโตเหมือนเดิมถัดตัวกระไรนะดับปีเกิดมอวิ่งก็เหมือนเดิมถัดเกิดอย่างไม่ได้บัตรจ่องเกิดบ้านละอ้อนึกอาศัยมอมบิกกรรมก็ซอลเลยยังบานเถื่อนะก่อสร้างละอ้อนึกบานละอ้อก่อสร้างกระดับบานกระดับอันนึงตัวตามสิกได้ตรีสได้ในพระพุทธศาสนาสำแดงแบ่งแจกมาอย่างหนึ่งจึงนะโยมนะจึงโยมต่างอ้อคนนี้บบานสดับเพื่อยังกุมอายประกันนวันนะแบ่งแจกทานักเมียนักกรอหรือก็ประกันท่าอย่างนี้อย่างนู้นนั่นเรื่องอายจูมารวมรวมแรกนอสิกได้ตุกกระนองเกลียนี้หักโดยจะยังจุยปุ่มพองระบองจะมวยยังอ่อยเกิดนอสิกได้จะทลาพองให้เกิดนอสมาได้หนึ่งนอพองจึงกถาได้ขยมกนาเมียนประมาณปนเนดับเบียเกียจำในจูรวมเราไปยกท่อทั่วจะตีปึงตีระลึกกนองเวียกเรียนหนึ่งโยมสดับบาต้องออกคนนี้โยมนะพอเมียนมาแพ้เจียดับปรามเนตีแพ้จะมันด่าเลยพออันนั้นเกียจำในกุศลท่อมวยพอเจียอาอาวสานในกถาขยมกนองอาวะธรรมาเพียบกนองเวียกเรียนนี่ก็เมียนเอาไว้ที่ได้เจียสาระสำคัญโดยการอนุญาตอัมปีพระองค์ได้เจียประชาวติกาขยมกนาทลายทลายเนธอมิกถาตุกเกียกาตอบเนสกุลนุปการะแต่ทลอบบานโจรวมเจียจำในนกนองวัดอารามจึงกระสมรวมลึกนกุนเตจับบารมีในพระภักเวียเจียมาจากครูเทวดาหนึ่งมนุษย์สัตว์ต่างหลายกันองโลกก็ช่วยปราบปรมยังติดสมเตจับบารมีรบบลุกเยขมเอาเยเตประทัศพลบอันโกเซในวัตถุศักดิ์สิทธิ์ในกันองโลกกันองตินุเมนารุกรักเทวดาตามจากสระบุกภูมิเยหิมโทในสกะเทวีสดายเทวดาตั้งเหมือนมวลลูกเทียดในแทรักษาในกันองภูมิประกอบมาเมจนั่นก็ช่วยปราบปรมบนตมนกองการมหากรสรพร้อมตั้งเตจับบารมีในปุปการีจนต่างหลายกันองตินุเม
ียนวิราสามนาวิราบุรอพร้อมตังพระอุปเชียพระโพโสพระอุติสัจจาทอมีจาคณะกรรมการเมเวนจำเนิดกอสอลตังอ้อได้บันบัดบองโบเชียโดยเชียมสาวสัจสาวนั้นก็สมช่วยปราพรมบรรทมโนกองกามหากสอลดาลุกเจได้กำปุงแต่เมียนจริยาหมกเบียดเบียนนี้ก็สมโอเชียสาสบายจัดตังอัมพีพีนิตาเติมมาอย่างวินเทียดได้โยมเงียบบันตรังตรับสดับเนื้อทอมิกาธาได้ขยมกนาธมาเพียบกนาวเลียกเรียนนี้นึกก็สมอยจวบนพุทธปอต่างหลายบุญปากาคืออายุสมอยเมียนอายุวสานึงอายุยูวันนักก็สมอยเมียนปอสมบูรณ์กายนึกโผพองสกาสมอยสกายสบายจัดนะกมอยเมียนรูเกียเปียที่สกเรจังไรอุตบาดาเตนึกหมกเบียดเบียนมาอย่างที่ก็สมอยจวบตาเนื้อสมบัติใบสมบัติมนุษย์สมบัติเทวดาสัมปัตอาจารย์ปุลคืออมตะมหานิเพียรบัญญมเงียบเมียนบ่มนองปองปรารถนาโนสัมปัตนาปอนานุกสมอยสำเร็จโดยสกไรปรารถนาเต่าห้องสมอนโมตนีเฮียงกราวสับปานะพระทาพระทาเยติปึงยังโยพระทามาเจียตีปึงอ่ะเราเนี่ยเรื่องปะทอเจียตีปึงปะทอเจียตีปึงเลยนะนักเวียงจังดึงนะปะทอตีปึงอ่ะตีปึงไปแล้วโยปะทอเจียตีปึงอ่ะได้ปันตอกจัดกันเนี่ยนะเบอร์ออดกันเนี่ยหมอมันอ่ะออดมาค้างมันอ่ะออดมาค้างสิ่งใดสกัดเลยแต่เบอร์มันออดเต้ดักทอยจ้อดักซึ่งปีหน้านั่นคือรูปแบบกำลังบ่ายอ่ะนะบางยังเมียนท้ออัดมาหนามาค้างนึกเอาตาท้อที่ปึงไอ้เมียนท้อไอ้ไหนใช่ไหมน่ะมันจึงยังสำลังมือลูกยีนกกระนองโอกาสนี้เกิดเมียนจะเรียบเปียดทั้งนั้นได้เชียร์ปรังเลือกเนียงเนียงบดายจ่าจังวิกอลจะรัดนึกเอาติจกวดนึกกระนั้นตาบานสะดับท้อแล้วดึงกลวนหมอวิ่งไอ้สมบัวน่ะเรื่องหลังสมบัวน่ะไปสมบัวน้องเนียงพิจารณาโดยจักทึกจากตึกจอตรงนี้จอตรงนี้เฉียบติ๊กเลือกที่ปีเฉียบติ๊กเลือกที่ใบเฉียบติ๊กจะได้เฉียบจานเฉียบจานนู้นจังเนียงพิจารณาโยประทอนโยมอพิจารณาต้องทอยจะติเฉียบโจสันดานจะเฉียบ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 ปานสำรายเฉียบปลาระหอนไตเนี่ยปานเฉียบปลาระหอนนะจังสิกได้ถูกนั่งก็เคลียดใจยมปีสันดานจะสิกได้ซอกก็โจมอวิ่งนั่นคือมอมปีโยประทอยจะที่พึงการปฏิโนกาลอหลายอันปีบัดปฏิปฏิสลับโดยปอยจักโกนโอนสลับโดยสัตว์เคลงช็อกโกนบ้องสัตว์โดยตึกกุยอปุกมาได้สลับโดยเพลิงเชฟตาเนาะจึงเตะสิกได้ตุกทั้งนั้นนะสิกได้ตุกได้ดีใจยังปุตบ่ายสัตว์โดยอุติฮอตได้เชียงเกิดทุกแต่บทตันตีกันในตันตีกันเนียงมันได้จ๋านะวันเจริญเราหดตอนเนียงทั่วบ้านจะสำหรับเกี่ยปลาร้อนบันเต้ปลาเนียงมันได้จ้ามันแหม่ในท่าไม่กระนั้นบ้านปนนงแล้วไม่สู้ไม่ฉับปานนะในขยมเธออยู่น้ำไม่มีใครถ้าแหม่ในเนียงแหม่บ้านสนับบ้านติ๊กได้บ้านสำหรับได้อาศัยปีอบปานิไซปรองเลือกหลังแม่งท่าประท้อมันไอจุ่ยบ้านในบันเต้สนับยกดำไปยกเกี่ยอบปานิไซเนี่ยซ้อมไปหนึ่งตัวสามเป็นหนึ่งโต๊ะดอกยังบานจูบพระมาดองเถียดนั่งยังบานสดับตุนติ๊กบานสมรัยเชียพระระห่อนเปลี่ยมาให้เบอร์ตาให้ตุกตาพระเกิดหมอยจำตัวสดับดังโน่เองนะดังโน่เหลือไอ้กรอมีรู้พระเกิดหลังหมอมาองเถียดได้จนไก่ยังตัวเกิดเชียพรมจันทิดับปมวยโน่เหลือหรือกระทาบานตัวเกิดบานโตเกิดโนกนองพรมมันเมียนรูปนั่นก็เมียนกระเจี๊ยบสดับนั่งหยาบเทียดมันบานสมรัยเกยังโจรวมเมียนประมาณปนัสโซมันโมตเนียยังโซมสังไปมอโตเราคางลูกเกียร์วิ่งลงไปสมรัยประปรักไอ้ยัยปรองสดับท้อนะยัยนะเราเมียนอีเต้ยายตอนนั้นก็ตุกชื่อปนังเต้เนียงมันได้จ๋านะวันเจริญยังจะตะค่อมปรังนะทอดหลังนะไกลงาโกนโปเป็นหลอกหน่อยเนาะปานมือเคยยังไงไอ้ปราบไอ้กัดโจมือละเฟซบุ๊กหมาเต้ากัดมือเคยไงไอ้นักเทือนเบอร์บานเคยไง
อนโมตเนียนกสาวพอลบันเกณฑ์โลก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 นะสเกกัมเมจารุเปเคเรเสกรันดาเดจันดาเลงเกวิเมียนเนติเปรันเดจักกิอเมตารุวันนาคันเนเกงวันตมมีอาจายยันตเตวิอาจลาตลาวิสัมเมยังกกันธรรมบัญญากิยตันตันตาสันเดเกยังโมเนวารวัจนังสาตาวุเมสนันตตมามยัมปตันตาธรรมสวรรคโลงยัมปตันตาธรรมสวรรคโลปตันตานะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะพุทธังสารนังกัญจามิธัมมังสารนังกัญจามิสังฆังจามิตุเตยัมเปปุญฺธังสารนังกัญจามิตุเตยัมเปธัมมังสารนังกัญจามิตุเตยัมสารนังกัญจามิตเตยัมเปปุญฺธังสารนังกัญจามิตเตยัมเปธัมมังเมตตาเตยัมเปสังฆังสารนังกัจจามิปนิทิยนาตปันทายตตากตาสัตตสปารเมโยตสาวปปารเมโยมรเมโยปัญจมาปารัญจเกเตโสจริยาปัญจิมัมบเวกัมพิยาวากันเตนยาเตนยเปเนกมานังบัติยานจาริยังปุมมีอารวัจยังสาปัญญาตัญญานัมบเดเวทังนวโลกันดารธรรมเมติสัมเปเปเมปุนตะกุณเณงาเวนเยนวาเวสาลิยาตัยดาเรสเตยิอมรันเตงปารันตังการันตองอายาสมางานันตาเตรอวิยการัญญาจันตังอปาตะเปตวาโกเดสัตตสาเสสจังเทวตายาสานามบาเดกันนันตยัญญาเวสาลยัมบริรุกยัมโพตันเตวิตัมบายังเกมบามันดารติอเปเสปารันตันตามบานามะเองยินิตาพุตานิสัมมาคตานิปุมิยานิวิอาเยียมเกตตาคตังเตวมโนสัพพัญจิตังทบทังสัมมาสามาสวันเตอันตยานิตาพุตานิสัมมาคตานิปุมิยานิวิอาเยียนิวันตตาคตังเตวมโนสัพพัญจิตังทอมมังนามาสามาสวันเตอันตยานิยาญาณิตาโพตานิสัมมากตานิภูมิยานิวิยญาณิวันดาลิงเคตตาคตังทั้งสังขังนามาสามาสวันเตอนตองยะสานุปิวตอยังคาเนวตาเซนเตเปงสนังยัมิเจวิยานุยนจันตอรันตันสุขังสัพเพเตสันตอจะปาปังกัญจนาปาสแตงเอวเมียติกาโนเปตังบานามาเอกะรณยมันตะโกสะเลนายันตังสันตังบัตังอภิสัมเมจะสากองอุจูจะสวจรจะสวสมุตตงานติเมียนายสันโตสะกอจะสัพพะรอจามปะกัญจจะสะโลกะวันเตสันเต
ันตรยอจันเนปะก็จามปะกัมโบกเลสานนุกนทมสมาจารเกัญญาเยนาเวญอปะเรงอปะวะเทยงสกินอวิยาเกมิน้องอนตสัมเปสันตาปวันตสกิตาตาเยเกจิปานาปูมวิยาตาวาริยาวิยังอนาวะเสสาติขิยาวิยาเยมันตาวิยามันจิมิอาราสกังอนุกตุลาตินตาวิยาเยจาตินตาวาสันเตาวิตุเรปุตาวิยาสัมบะเวไซวิยานปารอปารังในกมเปตัญญาตมัญญาตะกันตะเจนังกัญญาปิอารอสนาปะเดกสัญญังกเมงเชยามิอาตายาตาในยังปนตังอายุสังเอกปนตมโนรังแขงเอวัมเปสัมบะพุเตสมิยานะสัมปิอาวะเยงอปริมาณังบาโลกาสเมงมิอานะสัมปิอาวะเยงอปริมาณังวนทังอทอเจเตระยัญญาสัมปิอาตังอเวรังสัพพาตังตันตัญญารังนิสันนอมวิอายาวตาสวิกตมนตองเอตังสเตญญตันเตยะพรหมเมตังวิหารังเอตมิยาตันตัญญังอนุปกรรมไสยลวาตาสันเนนสัมปันโนนิยเกตังเนจิอาตกรรมบาเสยังปนาเรไตเตงสักกตวาปนดารตานังอนสัทังอนตมังวารังวมโนสานังปนดเตเจนะสตินานาสันดปันทวิยสัมเปตงคาโวปัสเมนตเตสังกตวาตมมารตานังตมังวารังปรละหอปัสมานังธรรมเตเจนะสตินานาสันดปันทวิยสัมเปเปยยาโวปัสเมนตเตสังกตวังตมังวารังอาหุในยางปาหุในยางสังกเตเจนะสตินานาสันดปันทวิยสัมเปมปัสเมนตเตมหาการณิกอนิยตองิตายสัมปปานินังโปเรตวาปารมัยสาปิยปาตสัมโพติมนตมังเอเตนะสัญอันตเตจยมังกลังจยันตโพติยมูเลสักยานังนันทิวันตโนเอวังตวังวิจโยงโอหิจยสัจยมังกลังอปาราจิตตปาลังเกใสเซมเองอภิเสกสัมบะปนทิยานังอาคาปาตปโมเตเตสนาคาตังสมังกลังสัพพิยตังสอนเตตังสกโนสมอนตจะสยันตังพรหมจารีกายกรรมังวิอาจารกรรมังบัตังเอนังบัตังเอนังมโนกรรมังบันในติเตบัตังเอนาบัตังเอนาเนกัตวามตันเตปตาเคเนเตตัลติยสกิตาวิรุลาปนดาสาสเนงอโรคียสกิตังเปหิญญาเตปิยันตุนิมตังอวมังกลายจโยจามณียปสกุณาสสะโตปาปาคาโหตุสเปนังปนทิยานุพิยาเวนะธรรมิยานุพิยาเวนะสังฆิยานุพิยาเวนะวินยาสัมเมนตตงคาปาตาจเนตงคาปยัมปาตาจเนมปยัมตาจเนสกังอนตสาเปเปปาเนโนเอตาวตาจามเอสาปตังปัญญสัมปตังสาเปเตวิยานโมตันตสาปสัมปันติยานังตตันตสันติยายาไซลังราคันตสัมปติยาปิยาวันิยาปิรตังอนตกัจจันตเตวตากตาสัมเปปุนติยามตาปาเจกานัญจะยัมบาลังอรหันตานัญจะเตเจนรคันปนทิยามิสาปาสสเรติเตมติเตโจจยสันเตมันเตมัน
ตปัญญาเทการาสัสสะปันดารายะนิวิหารณาสัมมันทาสัพพะวะตองอรหะตอสัมมาสัมปันทาสัตวันติงสัมมาปุริสลังกานานุปยาเวนะอาศัยยามนุปยาเวนะอันตันดารสัตมังคะลิยานุปยาเวนะจัปปันนารังสยานุปยาเวนะเกตมิยะลิยานุปยาเวนะตัสสะปารมิตานุปยาเวนะตัสสะอุปปาเมเวนะสัยตัปปารมิตานุปยาเวนะสัยละสมาธิปัญญานุปยาเวนะปุญฑิยานุปยาเวนะธัมมิยานุปยาเวนะสังฆิยานุปยาเวเวนะอันติยานุปยาเวนะปัลลิยานุปยาเวนะญัยยะธัมมิยานุปยาเวนะจตุราสัยตสะสธัมมาคันธิยานุปยาเวกระธัมมิยานุปยาเวนะอันตังกิกามาคิยานุปยาเวนะอันตสัมมาปาทิยานุปยาเวนะจัลลปิญญานุปยาเวนะจตุสัจจัญญานามนะตสัพพลัญญานานุปยาเวนะปัญญตัญญานานุปยาเวนะเมตตากรุณามุทิตาอุเปกขานุปยาเวนะสัมปปารันตามตัณหาตยสารณานุปยาเวนะโตยังสัมปโรกสโกปันตวตงกตมนาสปายามปันดารายาเปวินาสันตสาปสังกัมปาโตยังสัมเณจันตติกิอายุกาโตยังอนตสตวาสจีเวนะสัมมากิกรกาสปันตวนปุงเมฆังกิยมหาสมุนติยังอารักขกาเทวตาสติยตมเองอนุรังคันตปวัตสาปมังกาลังรักขันตสัมปเทวตาสัพปปุณฑิยามเทียสเตปวันตเตปวัตสาปมังกาลังรักขันตสัมปเทวตาสัมปทอมิยานุปยาเวนะสัตยาสเตปวันตเตปวัตสาปมังกาลังรักขันสัมปสังขิยานุปยาเวนะสัตยาสเตปวันตเตนังกันตยังกปูตานังปาปากาเนวิหารณาปารันตาสานุปยาเวสังอปาทาเว